إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله. އެންމެހާ ލޮބުވެތި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން މި ގެންދާ ދަރުސް ސިލްސިލާއަކީ ކުރިންވެސް ދެންނެވުނު ފަދައިން، އަޅުގަނޑުމެންގެ އީމާންކަމާ ވަރަށް ބޮޑަށްވެސް ގުޅިފައިވާ މައުޟޫޢުތަކެއް. ކޮންމެއަކަސް ހަމަ ލިސްޓެއްގެ ގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ކިޔާލެވިދާނެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވާ މި ޢަލާމާތްތައް، ޤިޔާމަތްވުމުގެ ޢަލާމާތްތައް ހަމަ ލިސްޓެއް ގޮތަށް. ނަމަވެސް އަޅުގަނޑުމެން މި ދަރުސްތަކުގަ އެންމެ ބޮޑު އެއް ބޭނުމަކީ ވަކިވަކިން ނުވަތަ ލަސްލަހުން ނަމަވެސް މީގެން ބައެއް ނުވަތަ މުހިއްމު ކަންކަން އަޅުގަނޑުމެން އެ ކަންކަމުގެ އެ ކޮން ވާހަކައެއްތޯ ބަލާލާ، އެއާ ގުޅުންހުރި ވާހަކަތައް ހަމަ ހަނދުމަކޮށްލުން. އޭގެ ތަފްޞީލްތައް ކޮންމެސް ވަރަކަށް ތަފްޞީލްތައް ބަލާލުން. އެގޮތުން އޭގެ އެންމެ ފުރަތަމަ ޢަލާމާތްތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ޢަލާމާތެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުނިޔެއަށް ރަސޫލެއް ގޮތުގަ ފޮނުއްވުން. އެއީ އެންމެ ފުރަތަމަ ޢަލާމާތަކީ. ސަބަބަކީ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން ވެސް އިނގިގެންދާ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލާނގެ ފޮތުގަ ވެސް ބަޔާން ކުރައްވާފަ، وخاتم النبيين، އެކަލޭގެފާނަކީ އެއީ ނަބީކަން ޚަތިމް ކުރައްވާ ކަލޭގެފާނެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ ދެން ދުނިޔެއަކަށް ވަޑައެއް ނުގަންނަވާނެ އެއްވެސް ރަސޫލު ބޭކަލެއް. މީގެ ކުރިން ރަސޫލު ބޭކަލެއް އައިކަމުގަ ވިޔަސް، ދެން އަނެއްކާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ރަސޫލު ބޭބޭކަލުން ފޮނުއްވެވި. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގައިވެސް ވަޙީ ކުރައްވާފަވޭ، ثم أرسلنا رسلنا تترى. ހަމަ ކަށަވަރުން ދެން އެއަށްފަހުގަ ތިމަން ރަސްކަލާނގެ ރަސޫލު ބޭކަލުން ފޮނުވީމޭ، އެއް ބޭކަލަކަށް ފަހު އަނެއް ބޭކަލެއް. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ އެއްވެސް ރަސޫލު ބޭކަލެއް ދެނެއް މި ދުނިޔެއަކަށް ނާންނާނެ. އަދި އޭގަ ހުރި ނުރައްކާތެރިކަން ވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ހަމަ ފުންކޮށް ވިސްނާލާ އަޅުގަނޑުމެން މިއަދުގެ ހަމަ މި ދަރުސްގަ ބަލާލާނެ. ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ވެސް ޙަދީޘް ކުރައްވާފަވޭ، بعثت أنا والساعة كهذه من هذه، أو كهاتين، وقرن بين السبابة والوسطى. ތިމަން ކަލޭގެފާނަށް ޤިޔާމަތްވުމުގެ ވަގުތު ފޮނުވުނީ މިފަދައިންނޭ، އެކަލޭގެފާނު ވިދާޅުވުމަށްފަހުގަ އެކަލޭގެފާނުގެ އަތްޕުޅުން، ކަނާތްޕުޅުން އިޝާރާތް ކުރައްވާ، ޝަހާދަތުގެ އިނގިއްޔާ މެދު އިނގިލިފުޅު ކައިރި ކުރެއްވި ކަމަށްވޭ. މާނަޔަކީ ކޮބައިތޯ؟ މާނަޔަކީ ވަރަށް ކައިރީގަ ވާ ކަމެކޭ އެއީ ޤިޔާމަތްވުމުގެ ވަގުތު. ވަރަށް ކައިރީގަ ވާ ކަމެކޭ އެއީ ޤިޔާމަތްވުމުގެ ވަގުތު. އަޅުގަނޑުމެންނަށް ކުރީގެ ދަރުސްގަވެސް އަޑުއިވިގެން ގޮސްފަ ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައިވެސް ވަޙީ ކުރައްވާފަވޭ، وإن يوما عند ربك كألف سنة مما تعدون. އަދި ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ އެންމެ ދުވަހަކީ އެއީ ތިޔަބައިމީހުން ގުނާ އަދަދު ކުރާ 1000 އަހަރުގެ މުއްދަތެކޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޤުރުއާނުގަ ވަރަށް ގިނައިން ބަޔާން ކުރައްވާފަވާނެ، ޤިޔާމަތް ވުމުގެ ވަގުތަކީ އެއީ ވަރަށް ކައިރީގަ ވާ އެއްޗެއްކަން. މަޢާރިޖް ސޫރަތުގައި ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، ونراه قريبا، إنهم يرونه بعيدا ونراه قريبا. އެމީހުން ދެކޭ ގޮތުގަ އެއީ ވަރަށް ދުރުގަ ވާ އެއްޗެކޭ. ނަމަވެސް ތިމަން ރަސްކަލާނގެ ބަޔާން ކުރައްވާ ގޮތުން، ދެނެވޮޑިގަންނަވާ ގޮތުން އެއީ ވަރަށް ކައިރީގަ ވާ އެއްޗެކޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އޭގެ ކައިރިކަމުގެ ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޝާރާތް ކުރައްވާ ވެސް އެކަލޭގެފާނުގެ ޝަހާދަ އިނގިލިފުޅާ މެދު އިނގިލިފުޅު ކައިރި ކުރައްވާ އެހެން ވިދާޅުވެފަ މިވަނީ. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން ވިސްނާލަންވީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާގެން ފޮނުއްވުނިއިރުގަ ދުނިޔޭގެ ޙާލަތު އޮތް ގޮތް، ދުނިޔޭގެ ޙާލަތު ނުވަތަ ޢަރަބިންގެ ޙާލަތު އޮތް ގޮތް. ޢަރަބި ޖަޒީރާ އޮތީ އެންމެ ޖާހިލުކަމުގެ ތެރޭގަ. އަޅުގަނޑުމެން ވަރަށް ޚުލާޞާކޮށް ބަލާލާފި ކަމަށް ވަނީ ނަމަ، ޙަޟާރަތެއް، ޢުމްރާނީ ތަރައްޤީއެއް އޮތް ބައެއް ނޫން ޢަރަބިންނަކީ. ޙަޟާރަތެއް އޮތް ބައެއް ނޫން، ޢުމްރާނީ ތަރައްޤީ އޮތް ބައެއް ނޫން. ރޯމަނުން ކައިރިއަށް ނުވަތަ ފާރިސުން ކައިރިއަށް ޢަރަބިންގެ ތެރެއިން ގިނަ މީހުން ސަލާން ޖަހަންދޭ، އެމީހުންނަށް ބޭނުންވާނެ ޙާޖަތްތައް ފުއްދުމަށްޓަކާ. ދެން ހަމަ އެއާއެއްކޮށް ވަރަށް އެއްވެސް އަގެއް ނުވާ ކަންކަމުގަ އެބައިމީހުން އެއް ގަބީލާއިން އަނެއް ގަބީލާޔަށް ހަނގުރާމަ ކުރުމުގަ، ތަޅާފޮޅުމުގަ އެތަން އެތަން އަހަރުތަކެއް ވޭތުވެގެން ދިޔަ. ގާތްގަނޑަކަށް 20 ވަރަކަށް އަހަރު ވަންދެން މީގެ ކުރީގެ ދަރުސްތަކުގަވެސް ބަޔާންކޮށްލެވިފަވާނެ. 20 ވަރަކަށް އަހަރު ވަންދެން ޢަރަބި ޤަބީލާތަކުގެ މެދުގަ ނުވަތަ ދެ ޤަބީލާއެއްގެ ތެރޭގަ ހަނގުރާމަ ކުރެވެމުން ދިޔަ ކުޑަކުޑަ ކަމަކާ ހެދި، އަހެއްގެ މައްސަލައަކަށް. އެއް އަސް އަނެއް އަހަކާ ވާދަ ކުރިއިރުގަ ނުވަތަ މިހާރުގެ ބަހުން ބުނާނަމަ ރޭސް ޖެހިއިރުގަ ބަލިވުމުގެ ސަބަބުން ދެން 20 އަހަރު ވަންދެން ލޭ އޮހޮރުވުމާ ތަޅާފޮޅުމުގަ މިފަދަ ހާލަތެއްގަ އޮތީ. ޢަރަބިންނަކީ އޭރުގަ އެމީހުންނަށް ލިބޭ އަންހެން ދަރިން ދިރިހުއްޓާ ވަޅުލާ ބައެއް. ފާޙިޝް ކަންކަން ފެތުރިފާވާ ބައެއް އިންތިހާ ދަރަޖައަށް. މިފަދަ ހާލަތެއްގަ ވަނިކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެކަލޭގެފާނު ދެއްވި އަގުމާތްވި އިރުޝާދުތަކާ އަލިގަދަ ނޫރުން ޤުރުއާނުން މީސްތަކުން ވަނީ ހިދާޔަތް ލިބި، މި އިސްލާމް ދީނުގަ ގަދަޔަށް ހިފަހައްޓާފަ. އެހެންކަމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ކުރައްވާފަވާ ޙަދީޘް ބަސްފުޅެއް އެއީ، بدأ الإسلام غريبا وسيعود غريبا. އިސްލާމް ދީން ފެތުރިފާ ނުވަތަ ފެށިފާ ވަނީ ބީރައްޓެހި ކަމަކުންނޭ. ބީރައްޓެހި އެއްޗެއް ގޮތުގައޭ، އަދި އެނބުރި ދާނީ ވެސް ބީރައްޓެހި އެއްޗެއް ގޮތުގައޭ. މާނަޔަކީ މީހުންނަށް މާ ބޮޑަކަށް އިސްލާމް ދީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާއިރުގަ މީހުންގެ ކިބައިން އިސްލާމް ކަމުގެ ނޫރު، ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މީހުންގެ ހިތްތަކުން ނުވަތަ ޢިލްމުވެރިންގެ ހިތްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިލްމެއް ނުނަންގަވާނެ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢިލްމު ގެންދަވާނެ ގޮތަކީ އެއީ، އެފަދަ ބަޔަކު ނުވަތަ ހެޔޮ މީހުން އުޅޭ ކަމަށް ވަނީ ނަމަ، އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރު ގެންނަވައިގެންނޭ. މާނަޔަކީ އެމީހުން ދުނިޔެއިން ވަކިވެގެން ގޮސް އެންމެ ނުބައިވެގެންވާ މީސްތަކުންނޭ ދުނިޔެމަތީގަ ވާނެ. އެހެންކަމުން އިސްލާމް ދީން ފެށިފާ މިވަނީ ބީރައްޓެހި ކަމަކުންނޭ، އަދި އެނބުރި ދާނީ ވެސް ބީރައްޓެހި ކަމަކަށޭ. މާނަޔަކީ މީހުންނަށް ވަރަށް ބީރައްޓެހި އެއްޗެއް ގޮތުގައި ވާނީ އިސްލާމް ދީން ގެއްލިގެން ދާއިރުވެސް. فطوبى للغرباء، އަދި ބީރައްޓެހިންނަށް އޮތް މަތިވެރި ދަރަޖައެއްގެ ބޮޑުކަމާއި، ބީރައްޓެހިންނަށް އޮތް މަތިވެރި ބޮޑު ދަރަޖައެއްގެ ބޮޑުކަމާއި. ކޮންމެއަކަސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސުވާލު ކުރެވުން، އޭ ﷲ ގެ ރަސޫލާއޭ، ކޮބާހޭ އެ ބީރައްޓެހި މީހުންނަކީ؟ ނުވަތަ ބީރައްޓެހިންނަކީ ކޮން ބައެއްހޭ؟ އެކަލޭގެފާނު ދެން ޙަދީޘް ކުރައްވަނީ އެބައި މީހުންނަކީ އެއީ، މީހުންގެ މެދުގަ އިޞްލާޙު ކުރަން މަސައްކަތްކުރާ މީހުންނޭ. މީހުންގެ މެދުގަ ނުބައި ކަންކަން، ފާޙިޝް ނުވަތަ ގޯސް ކަންކަން ފެތުރެން ފަށައިފި ކަމަށް ވަނީ ނަމަ، މީހުންގެ މެދުގަ އިޞްލާޙުކޮށް ކަންކަން ރަނގަޅު ކުރަން މަސައްކަތްކުރާ މީހުންނޭ އެއީ. އެހެންވީމަ، ޒަމާންތައް ބަދަލުވަމުން ދާއިރު، ޤިޔާމަތުގެ ވަގުތު ކައިރިވަމުން ދާއިރުގަ، މީސްތަކުން ނުބައި މަގަށް އެޅި ނުވަތަ މީހުންގެ ތެރޭގަ ނުބައި ކަންކަން ފެތުރެމުން ދާއިރުގަ، އެކަންކަން އިޞްލާޙު ކުރުމަށްޓަކާ މަސައްކަތްކުރާ މީހުންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ސިފަ ކުރައްވަނީ އެއީ ބީރައްޓެހި ބައެއްގެ ގޮތުގަ. މާނަޔަކީ މީހުންނަށް ވަރަށް ބީރައްޓެހި ބައެއް ގޮތުގައި ފެންނާނެ. އެއީ މީހުން ބުނެދާނެ ތީ ވަރަށް އާދައިގެ ކަމެއް ނޫންހޭ، ތީ އެހާ ބޮޑު ކަމެއް ނޫނެއް ނޫންހޭ. ބައެއް ފަހަރު އަޅުގަނޑުމެން ބައެއް މީހުންނަށް ނަސޭހަތް ދިނުމުން އެބަ ބުނޭ ތީ އެހާ ބޮޑު ކަމެއް ނޫނޭ، މިކަން ކުރިޔަސް ތީ ތި ހީކުރާހާ ބޮޑު ކަމެއް ނޫނޭ. އެހެންވީމަ، އެބައިމީހުންނަކީ އެއީ މީހުންގެ މެދުގަ އިޞްލާޙު ކުރަން މަސައްކަތްކުރާނެ ބައެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ. އެހެންކަމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ދުނިޔެއަށް ނަބީ ބޭކަލެއްގެ ނުވަތަ ރަސޫލް ބޭކަލެއްގެ ގޮތުގަ ފޮނުއްވުނިއިރުގަ އެއީ އެންމެ ފުރަތަމަ ޢަލާމާތް ކަމުގަ އެކަލޭގެފާނު ވެސް މިވަނީ ބަޔާންކޮށްދެއްވާ. ދެން ހަމަ އެއާއެއްކޮށް އެކަލޭގެފާނު ދުނިޔެއިން ވަކިވެވަޑައިގަތުމަކީ އެއީވެސް ޤިޔާމަތްވުމުގެ ޢަލާމާތެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއީ ހަގީގަތުގަ އެންމެ ނުރައްކާތެރި ނުވަތަ އެންމެ ބިރުވެރި އެއް ޢަލާމާތް. އެއީ ކީއްވެގެންތޯ؟ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ދުނިޔެއިން ވަކިވެވަޑައިގަތުމުން ވަޙީގެ ހުރިހާ ވަސީލަތްތަކެއް އެއްކޮށް ކެނޑިގެން ދިޔައީ. މާނަޔަކީ ދެން އެހިސާބުން ވަޙީގެ ގޮތުގަ އެއްވެސް ކަހަލަ ޚަބަރެއް ނާންނާނެ އިންސާނުންނަކަށް. މިސާލަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގަ އުޅުއްވިއިރު، މީހުންގެ ތެރެއިން އެއްވެސް މީހެއް ކަމަކާ މެދުގަ ސުވާލުކޮށް އޮޅުންފިލުވަން ބޭނުންވެއްޖެ ކަމަށް ވަނީ ނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އެމީހެއް ގޮސް، އެކަމަކާ މެދު ސުވާލު ކުރެއްވުމުން އެކަލޭގެފާނު ދެއްވާ ޖަވާބަކީ އެއީ އެންމެ ފަހު ޖަވާބު ނުވަތަ ނިހާއީ ޖަވާބު. ދެން އެއާ މެދުގަ އެއްވެސް ގޮތަކަށް ޚިލާފެއް ނޫފެދޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމާ މެދުގަ ބަހެއް ވިދާޅުވެއްޖެ ކަމަށް ވަނީ ނަމަ ޚިލާފެއް ނޫފެދޭނެ. އެހިސާބުން އެއީ އެންމެ ފަހު ގޮތް، އެއީ ފަހު ނިންމުން އެއީ. ވަރަށް ފަސޭހަ. ނަމަވެސް އެކަލޭގެފާނު ދުނިޔެއިން ވަކިވަޑައިގަތުމަށްފަހުގަ އަޅުގަނޑުމެންނަށް ކޮންމެ ކަމެއް ނުބުނެވޭނެ މިއޭ އެންމެ ރަނގަޅު ގޮތަކީ. އެބަ ބައެއް ފަހަރު އެބަ އަޑުއިވިގެންދޭ މިވެނި މީހެއް އެހެން ބުންޏޭ، މިވެނި މީހެއް މިހެން ބުންޏޭ. އެހެންވީމަ ޚިލާފްތައް އުފެދިގެން އެބަދޭ. ޚިލާފްތައް އުފެދި ދެބަސްވުން އެބަ އުފެދިގެންދޭ. ބައެއް ފަހަރު ދެބަސްވުންތައް އެބަ ބަދަލުވެގެންދޭ އަރާރުންވުންތަކަކަށްވެސް. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެއިން ވަކިވެވަޑައިގަތުމަކީ ދުނިޔެއަށް ދިމާވި އެންމެ ބޮޑު އެއް މުޞީބާތް ކަމުގަވެސް ޢިލްމުވެރިން ވިދާޅުވޭ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން ވިސްނާލަންވީ، ކުރިންވެސް ދެންނެވުނު ފަދައިން އެކަލޭގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވުނިއިރުގަ ޢަރަބިންގެ ޙާލަތާ އެކަލޭގެފާނު ދުނިޔެއިން ވަކިވެވަޑައިގެން ދިޔައިރުގަ ދެން ޢަރަބިންގެ ޙާލަތު ނުވަތަ ދުނިޔޭގެ ޙާލަތު އޮތީ ކިހިނެއްކަން. އެކަލޭގެފާނު ވަނީ މި އިސްލާމް ދީނުގެ ނޫރު ފުރިހަމަ ކޮށްދެއްވާފަ. 23 އަހަރުގެ މުއްދަތުގެ ތެރޭގަ އެކަލޭގެފާނު ވަނީ ވަރަށް ފުރިހަމައިން އިސްލާމް ދީނުގެ އެންމެހާ ކަންކަން ބަޔާން ކޮށްދެއްވާފަ. އެކަލޭގެފާނު ވިދާޅުވި ބަސްފުޅެއްގެ މާނައިގަ ވޭ، ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނު މިއަދު ދޫކޮށްފަ މި ދަނީ ތިޔަބައިމީހުން އަލިގަދަވެގެންވާ ނޫރެއްގެ މަތީގައޭ. ދުނިޔޭގެ އިރުގެ އަލިހާ ނޫރު އެފަދަ ސާފު ކަމެއްގެ ތެރޭގައޭ. އޭގެ މަގުފުރެދިގެން ނުދާނޭ ހަލާކުވެގެންވާ މީހެއް މެނުވީ. މާނަޔަކީ ކޮބައިތޯ؟ މާނަޔަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މިވަނީ ހުރިހާ ކަމެއް ވަރަށް ސާފުކޮށް، ވަރަށް ފުރިހަމައިން. އަޅުގަނޑުމެންނަށް އޭގެން އެއްވެސް ކަމެއް އޮޅުން އަރައިގެނެއް ނުޖެހޭނެ ހަގީގަތުގަ އުޅޭކަށް. އަޅުގަނޑުމެންނާ ހަމަޔަށް މިއަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން މިވަނީ ޤުރުއާނާ އެކުގަ އެ ޤުރުއާނުގެ ބައެއް އާޔަތްތަކުގެ ތަފްސީރު އަޅުގަނޑުމެންނަށް ހަމަޔަށް ފޯރާފަ. މީގެ ކުރިން ރަސޫލު ބޭކަލުން ދުނިޔޭގަ އުޅުއްވިއިރު، އެބޭބޭކަލުންގެ ވާހަކަ ނާންނަ މިންވަރަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރާފަ އެބައި. މިސާލަކަށް ބަލާލާފި ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ސުވާލު ކުރެވުނީ، މޫސާ ޢަލައިހިއްސަލާމްގެ ސީރަތުގަ ވަނީ ކިހިނެއްތޯ؟ ނުވަތަ އިބްރާހީމްގެފާނުގެ، ނުވަތަ ޢީސާ ޢަލައިހިއްސަލާމްގެ. އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތުހާ ފުރިހަމަޔަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް އެހެން އެއްވެސް ރަސޫލު ބޭކަލެއްގެ ސީރަތެއް އައިސްފަކާއެއް. އެހާމެ ފުރިހަމައެއް. އެހެންވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަންޏެއް ނޫން، އެކަލޭގެފާނަށް ފަހުގަ މާނަޔަކީ ޞަޙާބީ ބޭކަލުން ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތަށް ލެއްވި އެންމެ މާތް، އެންމެ ހެޔޮ ޖީލުކަން އަޅުގަނޑުމެންނަށް އެބަ އިނގިގެންދޭ. އެހެންކަމުން އެކަލޭގެފާނު ދުނިޔެއިން ވަކިވެވަޑައިގެންނެވި ދުވަސްކޮޅުގަ އެއީ އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލަން ޖެހޭ ވަގުތުތަކެއް ނުވަތަ ދުވަސްތަކެއް. އެކަލޭގެފާނު ދުނިޔެއިން ވަކިވެވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނު ވަޞިއްޔަތްތަކެއް ކުރައްވާފަވޭ އެންމެހާ މީސްތަކުންނަށް. އެންމެހާ މީސްތަކުންނަށް އެކަލޭގެފާނު ވަޞިއްޔަތްތަކެއް ކުރައްވާފަވޭ. އެގޮތުން އެކަލޭގެފާނު ވިދާޅުވި އެއް ބަސްފުޅެއް އެއީ، "لا تطروني كما أطرت النصارى ابن مريم." ނަޞާރާއިން މަރްޔަމް ޢަލައިހައްސަލާމްގެ ދަރިކަލުން ޢީސާގެފާނު، ނަޞާރާއިން އެކަލޭގެފާނު މަތިކުރި ފަދައިން، ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުން މަތި ނުކުރައްޗޭ. އެމީހުން މަތިކުރަމުން ކިހިނެއްތޯ ހެދީ؟ ޢީސާ ޢަލައިހިއްސަލާމަށް މަތިކުރަމުން، މަތިކުރަމުން، މަތިކުރަމުން ގޮސް، ކަލެއްކަމުގަ އެމީހުން ގަބޫލު ކުރަން ފެށި. އެހެންވީމަ އެއީ ސާލިސު ސަލާސަ ނުވަތަ ތިން ފަރާތުން ކުރެން ކޮންމެސް އެއް ފަރާތެއް އެއީ. މިއަދު އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދާނެ ނަޞާރާއިން މިކިޔާ، އިނގިރޭސި ބަހުން މިކިޔާ ހޯލީ ޓްރިނިޓީ. ތިން ފަރާތެއް ވާ ކަމަށް އެމީހުން ގަބޫލު ކުރާނެ. އެއީ ޖިބްރީލްގެފާނު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ދެން ޢީސާގެފާނު. މި ތިން ކަލުން ކަމުގަ އެމީހުން ގަބޫލު ކުރަމުން ދާނެ. އެހެންވީމާ، މިފަދައިން މަތިކުރަމުން ނުގެންދައްޗޭ ތިމަން ކަލޭގެފާނު. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ. ތިމަން ކަލޭގެފާނަށް ފަހުގަ ތިމަން ކަލޭގެފާނަކީ މީ ﷲ ގެ ރަސޫލާ އަދި އެކަލާނގެ އަޅެއްކަމުގަ ނޫނީ ނުބުނާށޭ. އެހެން ބަސްފުޅުގަ އައިސްފަވޭ، ތިމަން ކަލޭގެފާނުގެ ގަބުރުސްތާނަކީ އެއީ އަޅުކަން ކުރާ ތަނެއް ކަމުގަ ތިޔަބައިމީހުން ނަހަދައްޗޭ. އަޅުކަން ކުރާ ތަނެއް ކަމުގަ ތިޔަބައިމީހުން ނަހަދައްޗޭ. އެހެން އަޅުގަނޑުމެން ވަރަށް ކުޑަކުޑަކޮށް މި ނުކުތާއާ މެދުގަ ވިސްނާލާފި ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ޢުމްރާއަކަށް ދެވިއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. ބައެއް ފަހަރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ގަބުރުފުޅު ކައިރިއަށް މީހުން ޒިޔާރަތްކޮށް، ބައެއް މީހުން ނުވަތަ ބައެއް ގައުމުތަކުގެ މީހުން އެތަނުގަ ޚާއްޞަކޮށް އެކަލޭގެފާނަށް ދުޢާކޮށް ހަދާތަން ފެންނާނެ. އަދި އެކަން މަނާކުރާ ސައުދީގެ ބައެއް ޢިލްމުވެރި ބޭފުޅުންނާ އަދި އެތާގެ ސެކިއުރިޓީ ގޮތުގަ ތިއްބަވާ ބޭފުޅުން އެކަން މަނާކުރާތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އެހެންމަ އެކަހަލަ ކަންކަން ނުކުރުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަމުރު ކުރައްވާފަ، އަދި ވަޞިއްޔަތް ކުރައްވާފަ. ދެން ހަމަ އެއާއެއްކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް އިޚްތިޔާރު ދެވުނު، އެކަލޭގެފާނަށް އިޚްތިޔާރު ދެވުނު، މި ދުނިޔޭގަތޯ އެކަލޭގެފާނު ހުންނަވާނީ ނުވަތަ އެކަލޭގެފާނު ދުނިޔެއިން ވަކިވަޑައިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދިޔުމަށްތޯ އެކަލޭގެފާނު އެދިވަޑައިގަންނަވާނީ. އެހެންމަ އެކަލޭގެފާނު އެދިވަޑައިގެންނެވީ ކޮން ކަމެއްކަން އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއިވިގެންދާނެ. އެގޮތުން އެންމެ ފަހު ކަލިމައެއްގެ ގޮތުގަ އެކަލޭގެފާނު ވިދާޅުވީ ކޮން ކަލިމައެއްކަން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފަވޭ. بل أسأل الله الرفيق الأعلى مع جبريل وميكائيل وإسرافيل. ނޫނެކޭ، ތިމަން ކަލޭގެފާނު އެންމެ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެދިވަޑައިގަންނަވަނީ އެންމެ މަތިވެރި ފަރާތްތައް ކަމުގަ ނުވަތަ މަތިވެރި ބޭކަލުން ގާތުގަ އަރިހުގަ ވުމަށޭ. އެއީ ޖިބްރީލްގެފާނާ، މީކާއީލްގެފާނާ، އަދި އިސްރާފީލްގެފާނު. މިފަދަ ބޭބޭކަލުންގެ އަރިހުގަ ވުމަށޭ ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަންނަވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ވެސް މި ދުނިޔެއިން ވަކިވާއިރުގަ އެންމެ ބޮޑަށް އެދޭ ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ހަދަންޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގައި އައިސްފަވޭ، "من أحب لقاء الله أحب الله لقاءه." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ބައްދަލުކުރުމަށް ލޯބިކުރާ މީހެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކާ ވެސް ބައްދަލުކުރުމަށް ލޯބިކުރައްވާނެ. އެހެންމަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ބައްދަލުކުރުމަށް ލޯބިކުރާ ކަމުގެ ޢަލާމާތަކީ ކޮބައިތޯ؟ ވަރަށް ގިނަ މީހުން ބުނާނެ، ތިމަންނަ ލޯބިވަމޭ ﷲ އާ އެކަލާނގެ ރަސޫލާ ދެކެ. އެހެންމަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ ބުނާ ބަހުގެ ބުރަދަނެއް ހުންނާނީ، އެ ބުނާ ބަހަކަށް ޢަމަލު ކުރެވޭ ކަމަށް ވަނީ ނަމަ. ﷲ ތަޢާލާ އެންގެވި ގޮތަށް އެކަލާނގެ އަމުރުފުޅުތަކަށް ބޯލަނބާ ކިޔަމަން ވާ ކަމަށް ވަނީ ނަމަ، އެއީ ލޯބިވާ ކަމުގެ ޢަލާމާތެއް. އަދި އެކަލާނގެ ނަހީ ކުރެއްވި ކަންކަމުން ދުރުހެލިވާ ކަމަށް ވަނީ ނަމަ، އެއީ އެކަލާނގެ ދެކެ ލޯބިވާ ކަމުގެ ޢަލާމާތެއް. ދެން ހަމަ އެއާއެކު ޤިޔާމަތްވުމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން އެކަލޭގެފާނު ދުނިޔެއިން ވަކިވަޑައިގަތުމަށް ފަހުގަ މާ ގިނަ ދުވަސްތަކެއް ނުވަނިސް ހަމަ ފާޅުވި ކަމެއް އެއީ ދޮގު ފެތުރުން. ނުވަތަ ދޮގު ހަދާ ނުވަތަ ދޮގުވެރިން ފެތުރުން. އެއީ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަވާ ކަމެއް. ދޮގު ހަދާނެ ބަޔަކު އަންނާނެ. ކޮންމެއަކަސް ދޮގު އަޅުގަނޑުމެން މިތާގަ މި މާނަ މި ކުރަނީ އެންމެ ބޮޑަށް ދީނާ ގުޅުވައިގެން ހެދޭ ދޮގުތަކުގެ ވާހަކަ. އެއީ އެންމެ ނުރައްކާތެރި ދޮގުތައް. އެގޮތުން އެންމެ ބޮޑެތި ދޮގުވެރިން ފާޅުވެފާ ވަނީ، އެކަލޭގެފާނު ދުނިޔެއިން ވަކިވަޑައިގެންތާ މާ ގިނަ ދުވަސްތަކެއް ނުވަނީސް، ނުވަތަ އެކަލޭގެފާނު ދުނިޔޭގަ އުޅުއްވިއިރުވެސް އޭގެ ބައެއް މީހުން އުޅުން. އޭގެ ތެރޭގަ މުސައިލަމަތުލް ކައްޒާބް، އަސްވަދުލް އަނަސީ، މިފަދަ މީސްމީހުން އެމީހުން ނަބީ ކަމަށް ދައުވާ ކުރި، އެމީހުން ރަސޫލު ކަމަށް ދައުވާ ކުރި. އޭގެ ނުރައްކާތެރި ކަމަކީ ކޮބައިތޯ؟ މިއަދު އަޅުގަނޑުމެންނަށް ހީކުރެވިދާނެ ފަހަރެއްގަ އެއީ އެހާ ބޮޑު ކަމެއް ނޫނޭ. އެހާ ބޮޑު ކަމެއް ނޫނޭ. ނަމަވެސް، މިސާލަކަށް ބަލާލައިފި ކަމަށް ވަނީ ނަމަ، މުސައިލަމަތުލް ކައްޒާބް އޭނާ ފާޅުވެގެން، އޭނާގެ އެ ދައުވާޔަށް އެތަން އެތައް ބަޔަކު ތަބާވި. އެތަން އެތައް ބަޔަކު ތަބާވި. އަދި އަބޫބަކުރުގެފާނު އެކަލޭގެފާނު ހަނގުރާމަ ކުރައްވަން ޖެހިވަޑައިގެންނެވި މުސައިލަމަތުލް ކައްޒާބާ އޭނާގެ ލަޝްކަރުގެ މީހުންނަށް، އޭނާގެ ލަޝްކަރުގެ މީހުންނާ ހަނގުރާމަ ކުރެވި، އެތަން އެތައް ޞަޙާބީ ބޭކަލުންތަކެއް ޝަހީދުވެގެން ދިޔަ، ޤުރުއާން ޙާފިޒުންތަކެއް ޝަހީދުވެގެން ދިޔަ. އެހެންވީމަ، މީ ހީނުކުރާ ކަހަލަ ކަންކަން. މުސައިލަމަތުލް ކައްޒާބް ރަސޫލު ކަމަށް ދައުވާ ނުވަތަ ރަސޫލު ކަމަށް ދައުވާ ކުރާނެ ބަޔަކު ފާޅުވެގެން ދިޔުން. އެންމެ ބޮޑު އެއް ދޮގު އެއީ. ﷲ އާ އެކަލާނގެ ރަސޫލާ ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށް ހެދޭ އެންމެ ބޮޑު ދޮގުތަކުގެ ތެރެއިން ދޮގެއް އެއީ. އެއީ ސަބަބަކީ ރަސޫލު ކަމަށް ދައުވާ ކުރާ މީހެއް އޭނާ މި ބުނަނީ ތިމަންނަގެ ގާތަށް މިޔަނި މިޔަނި ރެއެއްގަ ނުވަތަ ރޭގަ ނިދާ، ތިމަންނަ ނިދާފަ އޮތްއިރު ޖިބްރީލްގެފާނު ތިމަންނަގެ ގާތަށް އަޔޭ. ވަޑައިގަތޭ. ޖިބްރީލްގެފާނު ވަޑައިގެން ތިމަންނަގެ ގާތުގަ މިވެނި މިވެނި ކަމެއް ކުރުމަށް އެދުނޭ. އެހެންވީމަ އޭނަ މީހުންނަށް އެ ޚަބަރު ދިނުމުން އޭނަ އެ ބުނާ ބަހަށް މީހުން ހެއްލި އެތައް ބައެއް އެމީހުންގެ ދީން ކަމުގަ ހަދަމުން ދިޔަ. ދެން ހަމަ އެއާއެއްކޮށް އޭގެ ފަހަތުން ވެސް އެތަން އެތައް ދޮގުވެރިންތަކެއް ފާޅުވެގެން ދިޔަ. މިސާލަކަށް ބަލާލައިފި ކަމަށް ވަނީ ނަމަ، ޞަޙާބީ ބޭކަލުން އިސްލާމްވެ ވަޑައިގަތުމަށް ފަހުގަ އިސްލާމް ދީނުގެ ނޫރު، އެބޭބޭކަލުން ޝިރުކުގެ ނަޖިސްކަން ދޫކޮށްލައްވާ އިސްލާމް ދީނުގެ ނޫރުން އެބޭބޭކަލުންގެ ހިތްތައް ފުރާލުމަށް ފަހުގަ، އެބޭކަލުން ދެކެވަޑައެއް ނުގަންނަވާ އެއްވެސް ގޮތަކަށް އިސްލާމް ދީނާ ބެހޭގޮތުން މީހަކު ދޮގު ހަދާފާނެ ކަމަށް، މީހަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ދޮގު ހަދާފާނެ ކަމަށް. ނަމަވެސް، ހަމަ މާ ގިނަ ދުވަސްތަކެއް ނުވަނީސް، މީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅެކޭ، މީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި ބަސްފުޅެކޭ، މިފަދައިން ކިޔާ ބަޔަކު އަންނަން ފެށި. މިފަދައިން ކިޔާ ބަޔަކު ދުނިޔެމަތީގަ ފާޅުވެގެން އައި. އެ ވަރަށް ފަސޭހަ ކަމެއް އެއީ، އަޅުގަނޑުމެން މުސްލިމުން ކަމުގަ ވުމުން އިސްލާމް ދީނަށް އަޅުގަނޑުމެން ލޯބި ކުރަން. އިސްލާމް ދީނަށް ލޯބި ކުރާއިރުގަ އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދައިން ޢަމަލު ކުރުމަށް އަމުރު ކުރައްވާފަވޭ ބުނެއްޖެ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެން އެޔަށް ޢަމަލު ކުރަން ވެސް ލޯބި ކުރަން. އެހެންވީމާ، ބަޔަކު ދެކުނީ އެމީހުން މީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރެއްވި ގޮތޭ، މިފަދައިން އެބައޮތޭ ވިދާޅުވެފަ. އެމީހުންގެ ދުނިޔަވީ މަންފާޔަށްޓަކާ އެކަލޭގެފާނުގެ މައްޗަށް ދޮގު ހަދާ، އެ ދޮގު ފަތުރަމުން ދިޔަ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ބަސްފުޅެއްގެ މާނައިގަ ވޭ، ތިމަން ކަލޭގެފާނުގެ މައްޗަށް ގަސްތުގަ ދޮގު ހަދައިފި މީހެއް، އެމީހެއް ނަރަކައިން އެމީހެއްގެ ޖާގަ ހޯދައިފިއޭ. މާނަޔަކީ އެއީ ނުރައްކާތެރި ބޮޑު ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ދެން ހަމަ އެއާއެއްކޮށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް އެކަމުގެ ނުރައްކާތެރިކަން ބަޔާން ކުރައްވާފަވޭ. وإياكم والكذب، ތިޔަބައިމީހުން ދޮގު ހެދުމުން ދުރުހެލިވާށޭ. فإن الكذب يهدي إلى الفجور، ފަހެ ހަމަ ކަށަވަރުން ދޮގު ހެދުމަކީ އެއީ އެންމެހާ ނުބައިކަންކަމަށް މަގުދައްކައިދޭ ކަމެކޭ. وإن الفجور يهدي إلى النار، އަދި އެންމެހާ ނުބައިކަންކަން މަގުދައްކައިދެނީ ނަރަކަޔަށޭ. އެހެންވީމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ، ހުރިހާ ނުބައި ކަމެއްގެ ފެށުމަކީ އެއީ ދޮގު ހެދުމެއް. ދޮގު ހެދުމެއް. އެހެންވީމަ، ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، ނުވަތަ ތާރީޚީ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ވިދާޅުވެފައިވާ ބަސްފުޅުތައް ލިޔެވެން ފެށިގެން އައީ ދޮގުވެރިންތަކެއް ފާޅުވުމުންނޭ. އެ އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ، ޢަރަބިންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޞަޙާބީ ބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި ކޮންމެ ބަސްފުޅެއް ހިތުދަސް ކުރައްވަމުން ގެންދެވި. އެބޭބޭކަލުން ބަހުން ބަހަށް އެކަލޭގެފާނުގެ ވިދާޅުވާ ބަސްފުޅެއް ކަމަށް ވަނީނަމަ، ނުވަތަ ޢަމަލުފުޅެއް ކަމަށް ވަނީނަމަ، އެ އެއްކޮށް ހިތުދަސް ކުރައްވާ އެބޭކަލުން. ނަމަވެސް ހުރިހާ ކަމެއް ލިޔެވެން ފެށިގެން އައި މައިގަނޑު އެއް ސަބަބެއް އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއަށް ނިސްބަތްކޮށް ދޮގު ވާހަކަތައް ފެތުރެން ފެށުމުން. އެހެންވީމަ، ދޮގު ހެދުމަކީ ނުވަތަ ދޮގު ހަދާ މީހުން ގިނަވެ، އެ އާދައިގެ ކަމެއްގެ ގޮތުގަ މީހުން ދެކެ އެކަން ފެތުރުމަކީ އެއީވެސް ޤިޔާމަތްވުމުގެ ޢަލާމާތެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްކޮށް ވިދާޅުވެފަވޭ. ދެން އެންމެ ފަހު ކަމެއްގެ ގޮތުން މިއަދު ދަންނަވާލާނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަމަ ޤިޔާމަތުގެ ޢަލާމާތްތައް ބަޔާން ކުރައްވަމުން އެކަލޭގެފާނު ވިދާޅުވި ކަމެއް އެއީ، ޙިޖާޒް ކަރައިގަ ބޮޑު އަލިފާންގަނޑެއް ފާޅުވެގެން އަންނާނެ ކަމުގެ ވާހަކަ. ޙިޖާޒް ކަރައިގަ ބޮޑު އަލިފާންގަނޑެއް ފާޅުވެގެން އަންނާނެ ކަމުގެ ވާހަކަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވޭ. ކޮންމެއަކަސް މިކަން ހިނގާފަވޭ ހިޖުރައިން 654 ވަނަ އަހަރުގަ މަދީނާ ކައިރިން ވަރަށް ބޮޑު އަލިފާންގަނޑެއް ފާޅުވެގެން އައިކަމަށް ތާރީޚީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. އަދި އެ އަލިފާންގަނޑުގެ ބޮޑުކަމުން އެތަން އެތައް ދުރު ހިސާބަކަށް ނުވަތަ ދުރު ރަށްތަކަކަށް އެ އަލިފާންގަނޑުގެ އަލި ފެންނަން އޮތްކަމަށް ވެސް ޢިލްމުވެރިން ވިދާޅުވޭ. އަދި ޢިލްމުވެރިން ޔަގީންކަމާއެއްކޮށް ޢިލްމުވެރިން ޔަގީން ކުރައްވާ ވިދާޅުވެފަވޭ، އެ އަލިފާންގަނޑަކީ މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވާ އެ އަލިފާންގަނޑެއް. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުގެ ތެދުކަން ނުވަތަ ތެދުވެރިކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ދުވަހަކުވެސް ކަމަކާ މެދުގަ އިތުރުފުޅެއް ހައްދަވާ ބޭކަލެއް ނޫން. އެކަލޭގެފާނު ވިދާޅުވެފައިވާ ކަމަށް ވަނީ ނަމަ، އެކަމެއް ހަމަ ޔަގީނުން ވެސް އެކަމެއް އަޅުގަނޑުމެންނަށް ނުފެނުން ކަމުގަ ވިޔަސް، ކޮންމެސް ޒަމާނެއްގަ އެކަމެއް ފާޅުވެގެން އަންނާނެ. އެހެންކަމުން މިއަދު ޚުލާޞާކޮށް ދަންނަވާލާ ކަމަށް ވަނީ ނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުނިޔެ ފޮނުވުމަކީ އެއީ އެންމެ ފުރަތަމަ އެއް ޢަލާމާތް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ. އެކަލޭގެފާނު ވެސް އިޝާރާތް ކުރައްވާ، އެކަލޭގެފާނުގެ ދެއިނގިލިފުޅުން އިޝާރާތް ކުރެއްވި، ތިމަން ކަލޭގެފާނާ ޤިޔާމަތްވުމުގެ ވަގުތު ވަނީ މިފަދައިންނޭ. މާނަޔަކީ އެ ވަގުތުގެ ކައިރިކަން އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވި. ދެން ހަމަ އެއާއެކު އެކަލޭގެފާނު ދުނިޔެއިން ވަކިވެވަޑައިގެން ދިޔުމަކީ ވެސް، އެއީ ވެސް ހަމަ ޤިޔާމަތުގެ ޢަލާމާތެއްކަމާ، އަދި އަޅުގަނޑުމެންނަށް ދިމާވި އެންމެ ބޮޑު އެއް މުޞީބާތްކަމުގަ ވެސް ޢިލްމުވެރިން ވިދާޅުވެފަވޭ. ސަބަބަކީ ވަޙީގެ ވަސީލަތް ނުވަތަ ވަޙީ އެއްކޮށް ކެނޑިގެން އެ ދިޔައީ. ދެން ހަމަ އެއާއެއްކޮށް ދޮގުވެރިންތައް ފާޅުވުން ނުވަތަ ދޮގު ހަދާ މީހުން ފާޅުވުމާ ނުވަތަ އެއީ ވަރަށް ފަސޭހައިން ކޮށްލެވޭ ކަމެއް ކަމަށް މީހުން ދެކުން، ޚާއްޞަ ގޮތެއްގަ ދީނާ ބެހޭ ގޮތުން ނުވަތަ ދީނަށް ނިސްބަތްކޮށް، އިސްލާމް ދީނަށް ނިސްބަތްކޮށް ދޮގު ހެދުމަކީ އެއީ އެންމެ ބޮޑު އެއް ފާފަ ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވެފަ ވާއިރުގައިސް، އެފަދަ ބަޔަކު ދުނިޔޭގެ މައްޗަށް ފާޅުވެގެން އައުން. މިސާލަކަށް ބަލާލާފި ކަމަށް ވަނީނަމަ، މުސައިލަމަތުލް ކައްޒާބާ އޭނަޔާ އެއްފަދަ ބަޔަކު ހަމަ ފާޅުވެގެން އައި. ދެން ހަމަ އެއާއެއްކޮށް ބޮޑުވެގެންވާ އަލިފާންގަނޑެއް ފާޅުވެގެން އަންނާނެ ކަމަށް ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ. އެގޮތުން އަޅުގަނޑުމެން މިފަދަ މައުޟޫޢުތަކުގަ ވާހަކަ ދައްކާ އެންމެ ބޮޑު އެއް ބޭނުމަކީ އެއީ ހަމަ އަޅުގަނޑުމެންގެ އީމާންކަން ވަރުގަދަކޮށް، އަޅުގަނޑުމެން ޤިޔާމަތާ މެދުގަ އަޅުގަނޑުމެން އޮންނަ ޔަގީންކަން އިތުރުކުރުން. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގެ މަތީގަ ފައިތިލަ ގަދަޔަށް ސާބިތުކުރަން މަސައްކަތްކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.